สวัสดีครับ สวัสดีครับพี่น้องป้องปายสู่ผู้ทุกคน และสวัสดีพ่อพ่อแม่เอฟซี อุ๋งอิ๋งเพชรบ้านแพง สาวน้อยเพชรบ้านแพง สำหรับมื้อนี้ครับ ขอมาเว้าคลิปสั้นๆ แต่ได้ใจความครับพี่น้อง สำหรับมื้อนี้ขอมาเว้าคลิปสั้นๆ แต่ได้ใจความ ใจความนั่นก็คือว่า ในช่วงระยะเวลานี้ครับพี่น้อง อีหล่าอุ๋งอิ๋งเพชรบ้านแพงได้รับรางวัลของคมชัดลึกอวอร์ดครับ ถือว่าเป็นครั้งที่สองที่ผ่านมาจนฮอดทุกมื้อนี้ครับ เป็นครั้งที่สองแล้ว แต่ว่าการออกสื่อสารมวลชนของอีหล่าอุ๋งอิ๋งเพชรบ้านแพง ออกไปในด้วยของบุคลิกภาพที่อีหล่าเป็นตัวตนแบบนี้ อยู่แบบนี้ เป็นตัวตนแบบนี้ เฮ็ดให้เอฟซีแฟนคลับฮักและชื่นชอบจนฮอดทุกมื้อนี้ ก็เพราะว่าอุ๋งอิ๋งเป็นคนแบบนี้ครับพี่น้อง บ่ได้เสแสร้งแกล้งทำหยังมากมาย แต่ยังมีบางคน ต้องบอกว่ายังมีบางคน ถึงแม้นว่าสิเว้าออกมาในแนวทางชี้นำ อยากให้เป็น อยากให้เฮ็ดแบบนั้นแบบนี้ แต่เจ้าอย่าลืมว่าอุ๋งอิ๋งเติบโตมาได้ โด่งดังมาได้ บ่แม่นมีดังโด่งครับพี่น้อง บ่แม่นหน้าตาดี บ่แม่นสวยเลิศเลอเพอร์เฟกต์ บางคนเฮ็ดดังเฮ็ดจมูกเป็นหมื่นเป็นแสน บ่แม่นว่าสิดังเด้ครับพี่น้อง บ่แม่นว่าสิดัง ทุกคนเกิดมาด้วยความสามารถของเจ้าของ ด้วยบุญญาบารมีที่สร้างและสะสมมา นี่เป็นสิ่งหนึ่ง สิ่งเดียวเท่านั้น ที่เฮ็ดให้คนเติบโตและโด่งดังได้ ไปเฮ็ดจมูกเฮ็ดดังหน้าตาดี เห็นหลายคนบ่แม่นว่าสิประสบความสำเร็จ แต่อีหล่าอุ๋งอิ๋งเพชรบ้านแพง เป็นสิ่งเดียวที่โด่งดังได้ นั่นก็คือความกตัญญูรู้คุณ รู้จักบุญคุณคน อยู่แบบบ้านๆ อยู่แบบสิ่งที่เจ้าของเป็นอยู่ บ่ได้เลิศเลอเพอร์เฟกต์คืออย่างผมเว้า นี่แหละครับ คือความโด่งดังของอุ๋งอิ๋งเพชรบ้านแพง สาวน้อยเพชรบ้านแพง หลายคนหลายท่านอาจสิมองไปในเจตนาที่ดีก็ตาม แต่อย่าลืมนะครับว่า การเว้าออกสื่อ หรือการเขียนออกสื่อ สื่อสารมวลชนต่างๆ ทุกผู้ทุกคน เฮ็ดให้ทุกคนคิด เฮ็ดให้ทุกคนฮัก เฮ็ดให้ทุกคนชอบ ในทิศทางเดียวกันมันเป็นไปบ่ได้ แต่อยากให้ทุกคนตระหนักถึงว่า การบูลลี่คนอื่น มันเป็นสิ่งบ่ดี ผิดกฎหมาย มันเป็นสิ่งบ่ดี ลองคิดเบิ่งตัวเจ้าของเอง พี่น้องเจ้าของเอง ถ้าถูกเว้าซุมื้อซุมื้อนี่ เจ้าสิมีความรู้สึกจั่งใด เอาตัวของเจ้าเองน่ะ ตัวของเจ้าเอง ถ้ามีคนมาเว้าในสิ่งที่เป็นปมด้อยในชีวิตของเจ้าของ แล้วเจ้าสิมีความรู้สึกแบบใด แต่ต่างกันเด้ครับพี่น้อง ถ้าเป็นตัวเฮาเอง เฮาอาจสิถูกบูลลี่มาแล้ว เสียสมาธิในการเฮ็ดการเฮ็ดงานก็ได้ แต่อีหล่าอุ๋งอิ๋งเพชรบ้านแพง ยิ่งเว้ายิ่งมีพลัง เฮ็ดให้ก้าวข้ามผ่านจุดนั้นไปได้ เจ้าสิมีจักคน เจ้าสิเป็นคืออีหล่าอุ๋งอิ๋งเพชรบ้านแพงบ่ เจ้าสิเป็นคืออุ๋งอิ๋งบ่ ลองคิดและลองนึกเบิ่งว่า สิ่งที่เว้า สิ่งที่ว่า ความเป็นจริง เจ้าต้องมองถึงความเป็นจริงว่าการเติบโตในอาชีพ ในสายอาชีพของอีหล่าอุ๋งอิ๋งเพชรบ้านแพง บ่ได้มาเพราะคมมีดหมอ แต่มาเพราะความรู้ ความสามารถ ความกตัญญูรู้คุณ การสนับสนุนจากเอฟซีแฟนคลับ เท่านั้น เท่านั้นนะ ที่อีหล่าอุ๋งอิ๋งเพชรบ้านแพง เติบโตมาได้ทุกมื้อนี้ เว้าผิดไปเว้าใหม่ ไปขอโทษ หยังกะซ่าง แล้วแต่เจ้าสิคิดได้ แล้วแต่เจ้าสิว่า แต่สิ่งสำคัญคือ อย่าลืมว่าอุ๋งอิ๋งเพชรบ้านแพง มีเอฟซีแฟนคลับที่ฮักและชื่นชอบอีกหลายคน อีกเป็นหมื่นเป็นแสน เป็นล้าน ที่ฮักอีหล่าอุ๋งอิ๋งเพชรบ้านแพง การเว้าเพียงหนึ่งคน เฮ็ดให้อีกเป็นร้อย เป็นหมื่น เป็นแสน เป็นพันคน โกรธเคียดแค้นในสิ่งที่เจ้าคิด ในสิ่งที่เจ้าเว้า นี่คือการคิดที่ผิดแล้วครับพี่น้อง